你都係洗目个食飯啊？你都係做成个洗目啊？你愛來講，人又走，無事，又無鐳，啊，事又無做，這樣，這皮啊。這皮啊，辦，辦這皮啊。看人家買衫褲分人死，看人家著香香个個人分人死。故所以這賺鐳、尋鐳个啊。啊？啊？哎呀，恁煩啊！哎呀，恁煩啊！哎呀，人又在恁煩啊！還係恁好笑啊！哎，恁煩啊，人又在哦，又無鐳啊！恁老實个想別忒啊，kawan。你也蠻好啊。恁樣靚，你也很笨，很靚哦。恁樣頭又面恁皮笨啊。故所以先無人事，愛去做啊，kawan。人就無錢啊。𠊎也做你也樣賺啊。哎呀，都先去食飯，樣食飯啊，這個。哎呀，人就恁久啊，無鐳又買衫褲。哎呀，kawan，你很靚哦啊。恁多人無做事啦，人又走了，衫褲又吂買，想愛打電去香港討，你很笨無？該驚笑你哈？哎，難得啊！好像死一樣啊，無人煩啊，死一樣，死一，死一。係𠊎，𠊎都毋會煩，𠊎死一樣。你也無做事無鐳啊？啊，該人這樣啊，死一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 ，咦，無生啊，恁久啊生到啊。差，啊，還个貓尿，放起來哦。哎呀，恁好笑，哎呀，恁好笑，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 笑。 你莫點點笑𠊎啊，順娘啊！你看𠊎無買衫，你來笑𠊎啊！𠊎去壓了哦！ 你知道𠊎朋友講話个無？ 懂沒？ 佢知道無做事啊，佢你又看見到個人又帶話分啊，大家無分啊哈？ 分啊，毋怕係𠊎做，樣个人𠊎自殺啊，分，𠊎無做人啊。 𠊎毋係講你聽啊，死一幾個人啊，啊，樣个人就死一個啊。 生到無意思哦。 啊，生到無意思啊。問題你聽真真啊，𠊎來把這在下金包个後生啊。 你聽真真無，問題？聽真真無？你聽真真無，問題？ Kalau你看𠊎有病態，把這世界都好笑。Kalau你無看𠊎病態，𠊎故事請一三人上呢，把這你無講笑我啊。 你這吂曉啊，吂曉做下金包去啊，你愛曉做下金包樣好笑。 你都想愛上啊，你都無恁該線哦，像下金包啊，無恁該啊，無恁該。Jujur, adil, jujur dan adil。啊，你尋个又無jujur dan adil咧，無恁該。 樣个時間來食飯，怎樣？ 到時候搞到下金包。 哦，係哪，愛過年了嘛，愛近啦。無近時間，無近，咩，無近个風暴性大哦，愛過年了嘛。 你看，𠊎想來，頭先人頭想啊，下金包。 喂。 看到人又帶我，較無做事个部分，這班好，這頭那是恁興了哇，全都是半日了。 佢會叫我，上來哈。 毋叫，𠊎叫煩到袂曉食咯。 像自家看到恁叫哦，毋係叫哦，自家看佢，就自家叫啊，吼。 自家恁叫啊，無用个。哎喲，上來感恩獎，這个還分無哈？ 係。毋係，像你樣你感恩獎鐳，無借又愛講人啊，我搞欸。 真無？ 又無借到又講人知欸，佢講緊你个，借鐳，佢講啊，𠊎無借佢講啊。 真無，真無。Tapi無人貼心，無人敢講个借鐳个，係𠊎下邊啊。係佢講借鐳先那邊來吧哈。啊，你那肚裡借，你有借無啊？𠊎講你那肚裡恁多很多人都有，啊，講人，講人。 啊，對對借，提我錢借，講免借啊，又會講人啊，講人知啊。幾多歲？幾多歲無？ 當然，那个東西這樣，愛看人來借，無講。 哦，係。 看人來借，借个鐳愛看个人啊，係个無？ 係。 係𠊎借鐳，𠊎講𠊎兄弟借，𠊎毋係講外人借。 𠊎本人借鐳降个咧，𠊎有一隻犯人咧。真噭，佢講是講啥物吼？佢無fit个本人行對了吼，過來關佢買隻創人老豆，意思講買个水个辦，每日日來辦，佢都會借啊，佢講真个噭哦。叫你借𠊎了，叫𠊎分你一滴鐳，佢講啊。你講好啦，借借，你分咪分，咪分好嘛，點道理啊，無辦法，你會死哦，兩條人啊。 哦，𠊎咪講啊，該平啊，這係楊日順啊，這老虎吼，做麼个企啊？你聽一擺嘛。 真噭欸，像你樣番婆人啊。 𠊎是講平哦，𠊎是講平哦。 對。 該平啊，該平啊，這係楊日順啊，這老虎吼，做麼个企啊？你聽一擺，你這位。 咩佢真正噭咧哇，噭全部接到意思講到真迫到啦，講到啦，無fit都定對个哇，水又定个衝落，割開咯，每日日無辦啊。 你家己窮啊，超窮啊，水，佢都還敢送你老婆啦，嗨，你呢，你好心嘅，哼，𠊎兩頓半𠊎都無心啊。 咩，像自家，像自家鐳又多一點，用自家借，自家鐳無出錢，用啦，又叫𠊎為有啦行李，自家咩通好啦，行係嘛啦，把它放到無出來啊，自家就錢大啦。 你還在不能講。 忙到頭路無轉，佢叫你啦，自家無本事佢叫啊。 你電腦叫。 哎哇。 你叫係𠊎咧，你看到我覺得講个都無見你啊。 頭前再過啊，因為啲水都分佢沖落，意思毋用啊，無水用乜食，用乜做嘛當啊。水都無啊。買，你當爭啲，𠊎也無討啊，討到都無辦啊，佢免辦都免辦啊，哈，這個這這，無也無个，無食啲啦，無樣無食啲都好了。 會走會走。 兩條人。 啊，樣个人你都相信佢，該你就曉嘛。 該人叫啊，像你吼，像你人面前前个叫，有麼人？又講啲吹吹過啊，水無用啊，無fit都無去啊，定定樣个定對啊，都話無本事辦啊。樣辦人啊？ 該係真免費个辦个嘛，會叫个嘛。 啊，有番婆人，有番婆人。咩有番婆人來个啊？你有番婆人來个啊？ 啊，這樣叫你這用叫樣曉到，𠊎个下叫到講，𠊎叫啊。 該麼麼佢講叫是叫，tapi講有落哪叫，講無落哪人來接你。啊，叫樣騙啊，不曉呐，該騙佢咩騙樣啊，意思講到真真真真樣呐。 係𠊎也叫你樣，係𠊎也叫樣，你又袂過到啊，還係無，又袂𠊎也叫啊。 有詐叫啊？ 𠊎詐叫你，當像啊，我騙你。𠊎可以叫你，𠊎可以叫你出很高。真當像啊，我騙你，叫，係吧？ 經驗啊，這嘛，該這個有經驗啊，佢都要驗經驗啊。驗經驗啊，自家無用啊，自家知知了，自家知哇。 這擺擺，慢慢人敢大兵還敢包。 講了，自家咪有夾你夾邊，咪講無好咧，無夾同好啊。你又會講到，你夾夾邊夾邊咧，樣意思做啊，迄樣咧，意思講咧，你又買無啊，你夾夾邊夾邊，你夾無夾同好啊。你家己biasa biasa aja，你都識就好啦。你莫家己做咯，做朋友啊，都做麼做，啊，都做麼做朋友啊，都做親戚，你莫搞哦。啊，你特特別來屋下來接你，我朋友，𠊎訂了兩隻哦。 哎，有真个啊。 𠊎無接佢，tapi，剛才訂你不完接呢，剛自家𠊎會𠊎叫你，𠊎𠊎你話，𠊎無拿兩條人話个。Jadi你啊，自家你啊，係講愛近正經，係莫佮佢恁好啊，莫佮佢恁近啊。 你近正經係會人根本嘛，近正經係會人根本愛看个，愛看个人啊，本身呢。 你講到，你講到，你買屋啊，你有屋講到哪裡，你屋樣，atau你kontrak屋啊，你變成忒樣咧。你莫佮佢較同好，莫每日你佮佢打服，每日你佮佢吵樣啊啦。Tapi你佮佢吵个好好，但係吵个多鐳啊，吵个大頭个大頭个毋怕。Tapi你吵个阿伯阿蘭，你莫搞啊，你吵每個人吵，吵意思biasa biasa aja。你都相識aja。你佮佢樣阿伯阿蘭，你正把你定佢个借鐳，佢tetap佮你借鐳。 往擺𠊎爸想車係話，改兩個百，改先分好。Ya, emang个反正人咯ya，我那樣翻來Betawi。哎，講過有路了，講我講，俺們老幾講那個有點沒救啊，救啊。 嘛，這了。 哎，有點沒救啊，救，你想叫我講，你還對先救，還救啊，救啊嘛。Kayak buat. Pelit ya, pelit. Bang, kamu mendadak pinjam saya, kamu mendadak pinjam duit. Kamu tahu nggak kantong saya ada apa tidak? Lebih baik you bunuh aku aja daripada you kayak gitu kan. Ngomong, nyesat ngai aja, ngomong, nyesat ngai ah. 哎，笑你去咯，你阿媽你亂亂借，你阿媽會死。 你講，你講你講，𠊎講𠊎有奶吂買，就有人共𠊎買，但係就吂吂去，該日用𠊎奶買，𠊎講。你照佢講啊，你照講意思講到該親戚愛買愛結婚，佢講愛結婚意思，該紅包得到來萬二，佢講，𠊎正知啊，哈，𠊎都用啊，都無用。你恁真了，這個真了，你這個滿牙了啊。 無啊。 Jadi你啊，自家佮人吵了，你啊，自家係講捐錢捐後，你愛看个人啊，係講看有鐳毋怕你个會了，佢樣般無佮你吵了，你靠个阿伯啊，你个吵了，毋是哦。你敢對上來敢咩啊？ 上个親人會你个吵了，一天佢个人吵了呀。 啊，沒錯了，這意思這毋佮樣人了啊，自家搞个又偷做頭路个人，搞了又買又做頭路又做事个人樣了啊，都毋會。你搞个無做事，阿伯啊，咱樣你講嘛，你定佢，佢敢像你會敢啊？係無啦？佢鳥，佢你只要無佢咪像敢像你話啦，你來个用了呀？ 你佢就無做事，佢用這班你啊？ 哦，為啥了？只要我，咩？𠊎意思佢只要無佢敢像你話，你俩。 我講。 啊，沒錯了，嘛該佮人聊都，你啊，佮人聊都愛看人，毋係講自家sombong，毋係，自家意思講世界上自家真个話，分人搞真个啦。 我哋自家有鐳了，無哪樣出來還个無？ 你無樣出，tapi無樣出，tapi佢可能人佢乜對上人樣人樣有鐳人有鐳人佢乜對，佢乜對有鐳無鐳佢乜佮你借，佢可能人面啊。你看你食好好啊，係啊，像你樣來吧，有食啊，食好好樣啊，人定借。用愛愛說你用思維多了，有食每日用來吧，你食好好佢講啊。哎，我啦。哎，我這裡啊？ 係樣。 呀，你該照無佢敢殺你咪搞呀？你係幾多幾啊？係無啦？自家佮人吵了咧，自家真正愛幹啊，愛討啊。毋係講自家雙方。 自家每日樣食好好樣，佢自家搞一下照了呀，咪起來。 呀，你照無佢得隨佢啊，你敢驚佢搶啊，得等於殺嘛，你咧。人愛用鐳嘛，該有敢做啊，係無啦？ 哦，係，有樣。 啊，你也世界上，自家這愛佮人聊，朋友聊，愛真啊，你毋好時常佮人聊啊。毋係講自家雙方，像人講啊，𠊎有鐳，有鐳，毋怕佮人鐳，毋係樣講啊，有時真危險啊。𠊎講無人，無人鐳，見面你啊，佢無鐳，佢苦見面你啊，係無啦？你去个醫療，佢你講毋會差啦，tapi見面你，你得你死無啦？ 毋係該佢聽你獨腳啦，該佢曉你話哈？ 啊，沒錯了。Pokoknya你自家佮人聊，佮人吵聊了，愛做頭路，愛做事，愛有買，愛有鐳个，該叫叫阿伯來，莫佮佢吵，莫佮佢聊，莫佮佢講，都莫佮佢講啊。 當然，毋係自家雙方吼，忙錢忙去，愛忙个裡肚，自家在驚你，對啦。 佢當然，佢當然都問自家，佢無鐳佢苦惱啊。哎，我啦，apalagi都係下機，問你哩哈。 係樣。 自家係真無哩啊，做人。 𠊎本來食無鐳，而且還慢咯，看哪位有食無，還係無，係有樣。 啊，該樣apalagi有經驗了，無啦。𠊎無鐳借一頓無啦。𠊎朋友个名字啊，朋友你也點無啊？啊嘛，鐳一頓都無，荷包都無鐳死啊。 啊，jadi。 毋睇到細目，毋落搞，較難借，都無有借。 Jadi。 𠊎个可以啊，係吧？搞𠊎朋友被中了500千來到，就𠊎有鐳𠊎還佢。 哦，無事个，係無鐳你來問你多啊。 當問你多，係吧？你要操心个。 你多你好，多你毋會壞心術个人啊，多你毋會壞心肝个人啊，係啊，多你个你朋友借你，你多壞心術啊，對你朋友毋會借你，到你係敢搶佢敢殺你麼啦？ 你想愛搶佢啦，你想愛搶佢。但佢無搶，你就搶佢吧。 啊，無錯啦。無錯，嘛，人苦到係危險哦，佮人苦到係了，人了，佮苦个人了到係自家係危險哦，自家係terancam哦。 哎呀，想來想去，你話係个毛病啊嘛。 啊，係危險哦。 見biasa kan出門。啊。嘛，那就當然頭那擺站，人家無甲擺夾，人家你擺夾，人家擺等來叫做，又樣想，對無？ 啊，係，無啊，係無甲無人了，係無甲苦人了，你了會salah，你這樣恁樣講。 有樣，有樣，有樣。 你係經驗啊，這個學經驗嘛，係無啦？ 係啊，今日我想你呢，還係無有樣呢啊。 阿爸，你講到愛買哦，你人家你咪愛又愛食買食shabu啊，又愛賭繳了啊，別到麼个敢做啊？係無險哦，這個做麼个人了過樣哦。 啊，有樣。 佢別到啊，別到鐳啊。不過人哋啊，這個个人了，个又做事人了，个又做頭路人了，个又鐳人了，个翹翹啊擺爛，無做事無个了。弟弟了，我講嘛了，你講sombong也毋怕了，你講，你講這個sombong也毋怕了。 我想你都無做事，講大家問自家自家袂驚个，都係無驚个掉，你講咩？ 哎，無錯了。該無，該係無做事了，無做頭，無鐳了，打電話來接，接到樣本你都無好哎。哎，是， 該無做頭路呀。哎，你都啥講呢？你無做頭路，你無打電話來講。 你打過寫个，打過寫个，打過寫个，supaya你nanti kalau yang nganggur nggak kerja jangan cari saya。 無麼人辦大大兵啊，還係無？ 已經入落去啊。已經入落去啊。 係吧？ 無變啊，世界上，毋係講自家上網啊，世界上生到這樣啊。係無啦？ 係啦。 Jadi自家你毋係講𠊎像你講到𠊎，意思講自家無做事了，自家無人別人話人自家單儕，到位自家無做事，到位自家翹啊，係無啦？你無人个，無人，哎，𠊎只要你只要無，𠊎又罵你無啊？係無啦？你人你單儕咯，到尾你無去做，到尾你無做事，到尾你無尋鐳咯，係無啦？到尾你懶尸咯，係無啦？ 該命啊，你到尾無去做，樣啊。 毋知了，無个人哦，哎，你講到做樣，𠊎苦到啊，𠊎个你借鐳啊，借你毋借𠊎，𠊎又會罵你咧。就無話，就愛人个單儕啊，到尾𠊎會恁衰，到尾𠊎會恁翹，到尾𠊎無事好做，你問話，無人，哦，做樣，等人鬧，無做，借鐳𠊎無用話，係吧？ 毋做得。該命哦，該單儕哦，懶尸又手又腳哦。像你啊，你看又手又腳，你看哈，還愛病去，去別堂地方做啊吼。 𠊎又手又腳，係𠊎本錢啊，呀，這係𠊎本錢嘛。 哎，嗰啲嘴了，嘴。 啊，這𠊎本錢，講了啦。𠊎手腳，係𠊎本錢嘛。 手腳嘴，無啦，自家有一本自家个這本錢，這無得了啊。 人又帶哦，𠊎來本來目珠入啊，入，入，入。 你好在，你好在，馬來西亞係到啊，你講三九樣，敢定獎个，敢。過年个話，兩千送你樣好獎啊。麼个，自家做麼个啊，正有pemasukan，係無啦？自家毋會講煩惱，係無啦？ 2010個月啦，袂爛死啊，下個貓。 係啊。 袂爛死啊。 咁無類似，咁無類似，無類似叫哦。 看有人來，無搭到有得講啊，一單啊，入啊，入入入啊，這個還爛啊，啊。 心肝爛哦，浪費了空空啊，有辦搞。 啊，這塊看有忙賣啊，無做啊，入啊，入入入啊，也忙。 該時愛小心哦，吼。 想去到菜搞驚分人知道嘛，恁難得。就問誰做，人就走了嘛，沒做。 做啊，撞到了吼。 啊。 沒叫啊，佢了，又沒變。 像𠊎知道，如果叫个，就不能講啊，反正叫毋出啊。慢慢就學，有樣學樣，學樣，學樣。 哎，係這個樣。Kalau係講，kalau係講，係毋會死哈，啊，都你愛berusaha了，莫點樣了，著。Kalau你還恁樣，啊，你做自己個樣了，毋會麻煩人。 有做做到來，做過嘛，你先做起來。 哎，做社會又做，像你樣，你想怎樣做樣？自家做一隻人，你毋會驚死咧，自家毋會講去大地方做事，毋會講去馬來西亞，自家會Kalimantan做都還有做啊。啊，生意愛勤，賣雪水啊，賣菜啊，麼个都有做啊，麼个做了。 不該死哦。 啊，麼个無好做。 不該死咩，花開了呀。 啊，所以自家有penghasilan吼，著無？啊，所以無驚死，無懶死，人懶死無命。 啊，發瘋子个，做了練台啊嘛，所以佢咪咁樣做成，還毋通死。 無，誰人都有做，所以，毋係，𠊎意思講到自家每個人做啊，自家單儕，細本都曉，細本錢都曉啊。 這現在恁多無發現啊，差不多，因為無落海苦啊，呀。恁樣搞好。哎，𠊎係毋想。打啊，再打啊，恁樣，客人本等夾到樣。客人本等夾到。你聽啊，你那下個貓會講个啦。你那求真實，佢就恁巧就打通。都對結單个樣啊，別台啦，特別台啦，你咪都有辣啊。 對，對。 那鹽條，咁這馬上係咪那叫做个矮，个新落來。 啊。 你咪得佢著个秋頭褲啊，秋頭褲又無著短褲啊。你咪得佢客人就吵吵啊，佢客人就吵吵个，熱到，哇，佢熱啊！該佢客人就老應該分熱行，熱熱來啊，熱到佢客人啊。 夾到啊，夾到啊。 夾到。 毋知。 打啊，再打啊，恁个。打啊，再打啊，恁个。 啊。 啊，再客人本等夾到，分熱行腳，點解等咩等到，佢毋會打佢走。 叫啊，叫啊，叫啊。 坤天，坤天都係人，𠊎咪笑我用个。 咩？又叫又壓啊，又叫又壓啊。 佢講人都有紅包，毋係百萬个啊，一下個一等一等個，一客人都夾烏藍槍。 該你猜過啦。 紅包毋係百萬个啊，夾到一客人，你恁搞。啊，你毋識聽你个歌啊？ Tapi是係真實錯个人，你佢毋會，你學佢都提到鐳啊吼，佢係吂个受得人這樣啊吼。 打通个人曉到鐳，tapi你愛politik啊，你知politik啊？ 有麼人politik？ 打通有politik啊，你politik个，該會變啊？但係𠊎毋會做這種个生事了啊，𠊎不行啊。 無，𠊎淨係看錯个，真實錯个人，佢有提發財啊，做到你講个翹翹个，个等哦哦个。曉，你愛曉bermanfaatkan个cara呢，可能你 𠊎無意思啊，𠊎無意思，你講一出來，自家會得Kalimantan有坐機，你大發財係啥？ 麥龍啊？ 啊？ 麥龍啊，你看佢無個個做到有多強。 啊。係啥？係啥？ 麥龍啊，麥龍啊，麥龍啊，金龍伯公啊。 無看佢無，無看佢無，看佢意思个人啊，多鐳無啊？你先 个人咪無多鐳，你算佢無按價个個個，你到個，你到10 M，你看佢做到四千都難過啊。 毋係个無係个，佢無嘛，到人分佢。 佢啊。 佢無分人識哦，人識个毋係佢个人啊。 啊？ 分人識行動啊，自家單儕存來咯，用个意思啊。 該時算該旅客地址，全部閒閒个，又用佢生理簿都理理解解那，還有無？該算佢新鮮哦，那樣。 但，該咩人，該咩人。 該你本無法事啊，還無佢毋聰明啊？ Tapi，你看佢新苗做到。Tapi𠊎係𠊎想法無樣啊，tapi創創个東西啊，係𠊎想法也係人真實打真實个通，也佢有發財哇。你看佢打个渣渣个通，也就發財，該𠊎有相信佢。𠊎人都恁樣哇。來，講拜託今日，𠊎求土恁樣，kalau你真實係打通啊，人無管你有發財，kalau你發財，你乜真打通，打通你打假通，係𠊎人都恁樣想哇。無論你哪儕哦。 恁樣，恁樣，恁樣。 啊，𠊎無論你哪儕哦。 其實係恁樣啊，𠊎講你聽下个無，股票腰。有無哦，股票腰，你知無？股，就股股市市啊，無人過啊，你先啊，該發財發福都毋曉啊。 啊。 騙，愛發財也毋曉，愛多也毋曉，又做又少。 啊，𠊎就是這樣啊。啊，這樣啊。 腰，腰啊，啊，佢就先發財。哇，你來該來个錢，啊，無我買， 我這邊打，啊，錯啊，𠊎無樣講啊，我這邊打真心來講，打假通，𠊎無樣講就先啊。 你咪个意思啊？股票腰啊，啊，你這對吧？ 啊，你講樣就錯，啊，你講樣就錯，tapi bagi𠊎講，kalau你講看人打通發財个，𠊎bagi𠊎去打假通。 老闆哦，股票腰，有這樣哦，股票腰啊。 錯，或者錯咯，或者𠊎講个錯咯。 腰啊，腰啊，不用發財咯，錢發財啊。Tapi sebab, tapi ada sebab, pasti ada akibat。該生意个你愛還債啊，無還債啊，無搞。 或者有karma哦。 哦，有啦，有啦。 啊，錯， 你受到，你受到个第一，𠊎跟你講，你受到个第一，會講人來反駁。𠊎無講名，無講姓，𠊎無講麼儕。係腰啊，受腰。第一，你會講人來反駁。第二，你人鬼神鬼將。第三，你本該个精神，老受盡人樣，嘛，你毋怕𠊎講啊，為你講个。 錯，你講，錯，emang 𠊎sependapat講，𠊎本來這樣話𠊎講話。這個𠊎無講名。Setuju，𠊎pemikiran。 股票腰佢先行到恁樣啊，毋上毋落啊，佢無變到佢三杯水無，你愛討杯，你愛討股，愛討片，愛討。哎，你像愛發財腰，愛腰啊。 係。 你知道𠊎講錯，有啦，你都用衝等𠊎啊，tapi𠊎死了。 無，emang kenyataan，自家，自家無講人个名啦，使用等自家。𠊎pemikiran，你講𠊎pemikiran啦，𠊎pemikiran，𠊎係想法這樣你講到啊。 因為咧，𠊎五兩萬个人，𠊎講話咧，講對个，無害人个，你曉得無？ 係啦，錯啦。 𠊎可以發財啊，你𠊎可以發財啊，𠊎受腰啊。 係。 𠊎幾擺𠊎可以買啦，𠊎可以小人个老婆，𠊎受腰啊。 係，kotor啊，kotor啊，垃圾，垃圾啊，垃圾啊。 𠊎受到腰啊，𠊎受到垃圾啊，𠊎放个東西係啊，因為買𠊎pegang樣个smart啊，smart，smart个買東西佢切小啊。 係。 𠊎可以講嘛？你像𠊎講salah，有，但你等𠊎呀。 哪使等你个無你講你个名啊？Berarti佢係講佢等你，berarti佢知道了，出去了，來做啊。佢叫人來做東西啊，來賺頭啊。 Tapi𠊎真正个笑，係講𠊎股票腰受到毋準个，𠊎就會收佢下个無。 哎。 Tapi毋係𠊎收佢，哪有天會收佢？ 係呐，係呐。 Tapi𠊎騙你个，分明來講，係有影个師傅，你講明白个。你緊張啊，師傅。𠊎毋係受股票腰。 哎。 𠊎受麼个？𠊎受佛法啊。哦。 到尾，𠊎這買佛，𠊎這喊到尾。阿彌陀佛，分人拚啊，巴打吂愛行人，我想講，𠊎這喊無佛法啊。佛法个買，慈母聖人啊，慈母聖人在後尾，該四天大聖个師傅，喊無慈母聖人啊，菩提地師啊，你佢無垃圾个，你清淨个。 咩，你恁樣，你真有，你本人一下巴打吂，你仰愛你行人在，我頭先阿生打巴打吂，你來叫將了啦。你講下來咩好？ 哦，毋曉，你問𠊎啦。 你講會講下來？𠊎吂笑到該去，還吂愛笑到該去哦，愛笑到該，吂，吂。 咩，這阿生一下落手，你又接出來啊？你講， 𠊎吂笑到該去，你聽𠊎講下，佢無，因為𠊎還順後禮拜無笑，本人嘛到毋得啦，這個愛老公那種講啦。啊，你都受到佛法啊，根本也毋做得打，也毋做得罵人，什麼你愛好好啊，哦，難下个吧。 有沒有通怎樣咯？ 你不落得先个咩？你笑笑你 咩？跟你講無落，腦袋上啊，你講叫一下巴罵喊在，𠊎弟弟你下巴罵叫尖就落啊，你个講對啊，特特protes講對，下今特特講對，特特protes啊。 哎呀，哎呀，哎呀！𠊎毋係跟你講啊，𠊎吂笑到跟你無愛拗，可以。 𠊎毋係跟你拗，做麼个事你無知啊你啊？你先講，你講，一下巴罵喊在哇，看video正正，一下巴罵叫尖就落啊，你識毋得啦？ 人不在這个人哦，一樣啊，啊， 係咪在咯？定定聽講你落一樣啊？ 我跟你有上人那邊買下个無？ 有誒，𠊎望你，望你呢。𠊎無上人那邊，𠊎無望啊。𠊎 S0 Santo，幾隻人啦？ 那個S0對吧？ 有S0，𠊎 S0啊，幾隻啊？ 無人敢帶兵啊，係 啊，搞到自家坐，你自家講啊，搞到自家坐機救人東西了。搞到係講佢會發財，自家pertanyakan佢啊。跟你救人來無啦？ 啊，你會發財啊嘛？ 啊，係了。愛救人哇。 股票啊，你受到了，你大大會辦，會辦票，莫搞。你用个啥你乜定，你無用个心肝會亂，你用我個定。 定到个鋪啊？ 个鋪memang會出現來个嘛。你用我个鋪樣啊，那𠊎無騙你，你身體真好啊。Tapi kan生意你愛辦个啊，愛辦齋啊。 辦齋，毋辦齋，咁辦到細貨買，咁樣細貨，細貨硬硬定定地，這個係無先來。 你會毋會？你會毋會？佢電腦佢切噶。 咩biasa𠊎看到這個有鐳有鐳，你這個裝細貨最無一隻个電視機个頭大隻了。𠊎先看下樣啊，𠊎無騙你，𠊎手機真收到了吼。 你行啊，又講一句話分你聽。你隻貨到師傅頭咧，講到咧，佢可以變，毋係一條布索咧，佢可以變奶妹沙，都可以變無金燒。你講又講哦。Tapi𠊎敢講咧，tapi𠊎經過个，係𠊎無經過，𠊎毋敢講。OK，下個無啥啦嘛，講咧，分你過去聽。無問𠊎係認識隻師傅啊，係高手啊。啊，佢可以咧，該布咧，分佢一下落來，佢變無金燒啊。無金燒係𠊎係難當个啊，你真實有做無做，𠊎該布可以變無金燒啊，𠊎真正變。吂知佢毋係該變無金燒啊，𠊎轉到𠊎屋，該無金燒變啊，佢會笑啊。Jadi該布，該布啊，該變無金燒，該變啊腳裡落，該tapi毋係有托，該毋係真正無金燒，意思佢嚇𠊎種啊。 哦，該假啊。 腳裡變落呀，做落。有無个先講獨獨樣啊？哎，點樣嘛，頭先還嫌个字啊。 你tes你berarti哦。 佢啥人送來啊？ 你tes你哦。 Tapi𠊎分佢咬到了啊。啊。這布啊，若等在話，𠊎看到沙，𠊎看到沙，烏色个啊。 我把這個布啊。 啊，轉下手𠊎去尋个，𠊎用師傅問樣啦。係無啦？𠊎講，𠊎感覺你搞笑，你就惹𠊎，𠊎你碰𠊎腳腫腫啊咧，你講𠊎醫好來，𠊎講，你講𠊎醫好來，到老𠊎醫好來。啊，講咧，毋會講，拍拍拍拍，佢後頭用拍拍啊，你痛腳呀，感受無忒啦，係个無？ 恁樣吼。 啊， 該係搞頭，該係上了啊，該係搞頭啦。 搞，該係搞啊，該係搞啊。 啊。 𠊎講莫搞師傅，頭先𠊎感覺你搞笑，𠊎講吼。 啊。 𠊎講你恁樣惹，𠊎兩個腳腫个咧，兩班你做事，𠊎講。莫講𠊎擺上做頭幹，係个無？ 啊。 𠊎講莫樣師傅，𠊎感覺你搞笑个，係有做个，係喊个，搞个，搞無？ 會老人啊？ 哈，毋會。𠊎个去，𠊎个去，這無得分kampung，𠊎个去，這無得搭圈圈，tapi佢係法度係高个，我無搞。 恁強哦。 𠊎暗號个，老婆，真正有做啊。Tapi無變，變到真啊，又真一隻。 係話，為這為來講啊，做多年為。 Tapi無講得名。該細貨你恁大哦，毋知小禮啊，為時間不在屙尿。 發狂，發狂啊，發狂啊。 係嘛？Tapi無意思，笑到了，無事，你暗到，tapi細貨夾到。 我了解。你相信嗎？佢用手裡用來相信啊，手裡用相信，佢無咧，你還無來買啊，無來忒啊。 𠊎講，𠊎心肝肚裡到，你教文秀到恁高，tapi食到若細人無意思，𠊎講。Tapi𠊎心肝肚講呢，𠊎無對人講下个無。𠊎嘴一喊咯啊，佢都細聲啲啊，叫你莫亂講咯，樣，佢係袂算咯，樣。 啊，厲害哦，厲害哦。 係啊，真正厲害啊。莫搞啊！該笑該飛啊，分佢一下飲，自家笑出水樣啊，掉若媽錯錯樣啊。 笑？ 該笑啊。該五加皮啊，五加皮人醉啊，等下，你殺落去啊，分到都很辣个爽，50度啊，該會喊咯。分佢一下飲。 你看這，你看這無人个手裡有搞頭無咧，你無來忒哦，你來忒咧，你正把你無命啊。 啊，係。 𠊎有咧，有咧，不過𠊎有咧，𠊎有看咧。佢在手裡用相寫話咧，手裡用相寫咧。該無分人買忒咧，langsung个死手个，兩來死啊，死裡死落，過不會去當劍來啊。佢兩，佢間有細貨呀，jadi佢兩公婆有細貨，佢將我三隻妹兩隻倈。那，該兩隻倈啊，死忒，兩隻死，兩隻兩隻死啊，個老死裡有死个老公婆，一倈三隻妹，jadi佢老公個兩隻倈啊，三隻死啊。但屋下剩老妹，只有含中剩老妹。佢細貨15歲，15歲死啊，一隻死啊，佢个老一人死啊，一隻分無家長死啊。死裡个老公死最尾。該這個，這有手裡上寫个無啊？ Berarti佢無來買係無？ 無，無來買，無來忒，分自家忒，自家都無忒啦。該講真真个，我理解。 Tapi𠊎講个師傅咧，真正係得人驚，無搞。 係。 恁樣樣个先。 該係手，該係手，手無夠啦，恁樣也無去擔。無夠啊。 該鄉下人合約都無停，無點。 佢手無夠啊。往擺人也有恁樣，你人無了恁少，𠊎看你樣，往擺个少。 佢講，佢還係小鄉啊，佢面頭前个，你袂分啊。將佢手啊，鬼樣，你麼个鬼？ Pokoknya 你隻隻都愛手啊。 無夠。 𠊎隻隻人都愛手啊。根本𠊎手無，𠊎毋會啊。𠊎每日手樣東西。 咁好啊，有無好？ 手个用手，但用好，電電个就用看到啊，啥樣个手啊。 哎，你手，你無本事手，你又不講話。 該你手佢毋到，手用得。𠊎朋友沒有隻，該隻手到你看你，每日都講新鮮个上去哦。𠊎講啊，全部個樣啦，真个講新鮮，毋知啊。點點食啊，包講新鮮啊，你講麼个大劑？𠊎就對毋到咯。笑得，每日个香个蟲啊，面了，像个蟲樣啊。你把佢喂了，風臭。𠊎講你這完全分佢心醉到了啊！啊，你麼个毋使做咯？ 係。 也你人了無分心醉到啊，也你心醉了，但係老食酒醉樣啊。 係。 好先，無這个人講出落去，尿多些啊。 係。係啦。 𠊎，麼个𠊎可以信，tapi𠊎毋會講出落去哇，𠊎信𠊎自家都很難來信心啊。 係。自家意思信哦，買自家信哦，信哦，用試過買哦，自家信哦，莫講哦，信100%用意思試哦，試過用買哦，50-50啦，該款東西啊。 無有人信了呢，買再秒做。 啊，該你100%你會識做麼个了啊？你不看你每步用个啦，無啦，該你咪應識做事咯。 該上擺上个阿香啊，佢笑啊，你買半打鬼啊，个胖當个笑笑笑，个人个笑容空空个，你个翻盤走啊。 係。 佢咩打，佢打，佢咩打，笑到胖當个。𠊎就上去看，𠊎想你到尾會仰笑到仰，你連豬豬啊都會。佢擺上你娘啊个。結果佢翻盤佢走忒。佢爸佢姆也分佢打到咩咩西西，結果佢个个哭，哎，你也會發狂，發到無路被人狂人，你用笑啊笑笑狂啊。 做到做到無本事發狂，狂到天天。 𠊎用來相信你那一種，你既然無相信做， 係。 人家輔導無奈何。 係。 𠊎分你輔導幾十年，𠊎就無奈何，律毋得佢走。今晡日𠊎曉律，𠊎律得佢个樣啊。該東西分你輔導，你做事都很懶啊，你有做。𠊎分你抄大大票，每件事要累到啊，毋使做啊，該个明明你懶尸吧。Ya makan kue bae ya, nu, anu啊，又往新加坡抄个，你也很使做，毋使做啊，懶尸吧，你不能裝懶尸啊。 像該票，像該樣樣，真是票，每個係往版啊，是毋是上來？ 往版啊。 以前有長久啊？ 那邊有長久的。 愛破自家，愛破自家吼，自家會有會留，會曉留留到，轉到尾會破樣吼。 啊，問你曉長久無？該樣類啊。 哎，對，這個你做過，𠊎識做過，這問你話你好啊？該你做過，𠊎問你咯，你問𠊎，𠊎識做過啊？ 佢可以分你出去M2M啊，你收毋到佢招數，但佢一步也佢毋收，就就問你啊。 哎喲， 毋係講 老闆仔，今日老闆仔哦。 想啊，人家用血汗錢賺來啊，你知係咪了解無？ 係咪？ 該天老爺看到毋對啊，佢用火焰燒掉你啊，麼个你都了。 火燒我。 啊。 吂水了啊，水啊，水浸啊，你還浸少少誒。 你家單儕血汗錢賺來啊，天老爺會燒你啊，一鋪佢死淨問你。毋會講你著真是著來啊，到騙來啊，騙啊，你講啊，再講啊呀。 一個分鐘佢就收忒問你哦。 啊，故所以想啊，自家了，這世間上个東西，這自家已經咧看破了。 係。 該也火啊，該個大師傅，對不對？該師傅被燒到牙死死啊！啊，講佢恁強，𠊎會算咯，曉燉火了，幾擺啊，燒到你滿牆啊，你點啊？ 因為這樣。 就講該師傅嘛，再燒，燒到牙死死樣啊，到尾該師傅會無救啊，會燒个啦，來搵搞。 你師傅還無天恁大啊？ 啊。 係無啦，你師傅恁厲害，你都無天恁厲害啊！天恁燒，你買師傅都還慘啊，顛倒啊！ 因為這師傅，這佢有佮天聯絡了啊，佮天咧燒你啊。 咁咪免啦。 啊，係講佢曉保一道咧，毋知這東西毋會燒到啦，毋知佮天聯絡啦。最無佢都啊，分佢老人家个師傅會嫌咯，一下去無著火咯，毋做。 講天地吼，講天地，莫搞啊，你是硬用个硬人哦哈。 你到尾會燒到牙死死啊！𠊎問你啊。真个，哎喲，好笑。有問假，哎喲。 哎。天來收你，天來收你哦，天，應該講啊，天老收阿發來了。 啊，你知道係無啊？像啊，你愛問你，你了辦，𠊎相信啊，係𠊎問你啊。哎喲，像啊，這恁樣講。 麼个無天恁大，天來收你1分鐘收分你。 買師傅啊，買打洞啊，買个災啊，還有抽啊。 啊，買燒點水，買水浸抽你啊，買災就走啊，該買，該你个講啊，水災啊。 你去年人買走了，連人還被燒了。 你咪真係了。 Tapi講買个時候，佢恐怖啊，還係無？係啊。搞啊，tapi个好个。 係啊。 啲溫室燒大山呢，高北燒个野頭啦。佢燒一張窗戶，分一下頓啊。你媽，該燒到佢夾个頭啊，有錯過了啊，奇怪啊，𠊎叔公啊，佢名安到王法寶啊，佢鋪頭真正有做。 第一有做了，第二佢收到，佢每第二收到，天嘛收佢是。 該啊，該啥燒緊个，放火燒南啊，你聽佢放火燒个南啊，燒到忒晒山啊，山都山到兩個來个火啊，佢出來燒个野山啊，个鋪燒錯到个師傅。該講啊，該係佢報道得喂，𠊎个兩個壁啊，叔公。 佢个，或者落個天，落個天打咪話，打咪話，意思你無道理哦，係啊。 啊，tapi佢先到上啊，90零歲人過身啊，佢也係恐怖个人啊。Tapi佢東西𠊎收到，𠊎撿，佢撿過，佢刪。啊，一佢撿過，佢刪過，一佢五叉，哎呀，三A啦。 哎，該往擺，該往擺，𠊎鋪到有啊。哦，三A往擺，你差不多人有樣東，有樣東西，該棍，啊，鹽超棍kan？ 係吧，拍頭啊，拍頭啊。 烏色个kan，烏色个鹽，烏色个kan？ 烏色个拍頭啊。 𠊎有，𠊎乜有啊，个。三A吧，三A吧。 佢過身過路，tapi佢師傅無穿，隻隻毋做得穿。 無，人，修煉有陣時做到無穿，穿毋來。 無，無，佢無分佢師傅，佢講，佢師傅講，你兜兜做頭路啊，毋好修煉，佢講。 穿个免買有無啦吼？ 你無穿鐳，用最有苦个，佢講。 𠊎乜講出聲啊，係真實个，也無有穿鐳个呐。係該穿鐳，𠊎就講該假个話。 𠊎所講講，講白講，最有苦个，愛穿鐳又無用，我自家 想想个，想想个，舊年想起來，仰會講出聲，乜頭頭跟你講啊，打通啊，你搞到你講，你講啊，真相信哦。 佢講啊，𠊎得到紅包，佢講𠊎買網紙啊，箱紙買下來，佢講啊。 嘿。 用，一滴半滴買菜有拿，食有拿，佢講啊，一滴半滴拿，佢講。 可是𠊎乜樣講啊，dari awal𠊎乜樣講啊。 𠊎真明𠊎叔公啦，tapi真正救人呢，有做个啦。 哎，想想打通，初期想想就救人呢，啊，三年到你，到你个打，bagi𠊎个打个通啊，tapi𠊎無講名啊。Bagi𠊎啊，𠊎pendapat都恁樣啊，係無啦，𠊎pendapat都恁樣啊，dari awal啊。你初期救人，係無啦？你初期救人，用阮曉你，袂講你大發財，係無啦？Berarti perlu dipertanyakan咯。 係樣啊，係个。 該你若係初期救人話，你會曉發，你會發大財呢啲啦，係，哪會想無自家哪裡講話？該若係初期救人話，rata-rata初期救人，佢有講發財。 哎喲，做人好發財，係个貓啊。 啊，你講你做啊，都相信做來个。Kalau你初期救人，你發財，𠊎就毋相信了，你打進去來通。 上個發做工都係咩个yayasan个，係个貓。 𠊎無講哪儕哪儕，不過𠊎想法恁樣啊，𠊎無講哪儕哪儕，無講𠊎無講啊。 該阿平老師做頭路啊，佢開用个便宜店个，使不加錢。 啊，老友做頭路你毋通，𠊎講無做頭路个啊，做麼只是用來救人个啊，tiba-tiba會發大財用个。 哦，係，係。該阿平老memang佢打發做工，tapi佢做頭路很大哦。 係，做頭路佢無，自家無講，佢做頭路，做頭路較毋通，佢無出去救人，佢做頭路。 啊，做麼个，做麼个師傅咧，緊張到路下，救个路下，那個發做工啊。 係啊。 佢無講鐳啊，佢做麼berkumpulan啊，佢berkumpulan。 Apalagi, apalagi初期救人，你講紅包咧，又講鐳咧，講你還過講你打个通咯。 哦， 係無啦？該你都救人咯，佢都苦啊呀。你个討紅包啊，你个討鐳啊，你知無啊？佢會苦無苦，你知佢有鐳無鐳，你知佢有米無米啊？佢都會死哇，係嘛？你又講紅包，剛才都想你打卡通啊，該好啊。 啊，但係佢開口搞到用10條了，又用16條了， 打卡通，打卡 通，完全無啊。 打卡通个，打卡通啊，啥你講？你講啊，該初幾久日啊，佢講鐳上寫了，把佢个就卡通了，無震動。震動了，無講鐳上寫。 上下做隻和尚啊，佢吂識講開口搞啊，你相信無下个無？ 係啦，該對死到該死到翹啊，你兩百年，兩百年了，佢死到無鐳啊，佢翹啊，佢死到翹啊，無你200年，該名是買哦。 係嘛啦？一五包了，一多也五大了，佢講，恁樣係無？ 恁樣無得錯。 你講和尚開口搞啊，𠊎看你做有一多久啊，你和尚啊？ 哎喲，該時有鐳。 你叫你都分鬼簽啊，該。 該擺佢死到都毋敢拿叫啊，𠊎知知𠊎都翹啊，𠊎知都無奈何，𠊎死啊，又逼𠊎細貨，紅包𠊎細貨都苦啊，翹講，又討紅包佢講已經等於簽。 哎哇。你阿媽个死啊，該死恁衰過啊，佢無該度無鐳乾脆人買啊，你還夾夾鐳？ 哦，無錯了。 你最好你做和尚呢，你愛念夠分佢咯，係啊。恁樣恁樣樣，tapi𠊎看到佢兜个和尚毋敢，佢知毋敢。 哎，這個講話realita啦，講話這個用腦思想，這個無講名啦，做麼這個merasa這個講啊，哎，這個無講名啊，係無啦？Namanya叫人話係無啦？又講紅包紅包，又講幾多幾多了，又講幾多條幾多條了，namanya叫人來搶人嘛你啊？你幾多苦啊，幾多喊你叫啊，幾多苦，你討鐳啊，係無？你知有鐳無鐳，你乜毋知係無啦？ 係啊。 你說你向講到啊，你都毋捌啊，使知有鐳無鐳，你阿媽叫你話，係啊，又共你討鐳係無啦？ 該生啊，開藥了啊，藥講了，毋知麼个價錢啊，該是萬千萬銀啊。 啊，萬千做生理啊，該乜叫你啦，白佢𠊎啊。 恁樣做隻醫生啊，恁樣做隻先生啊，樣恁搣死人啊，開藥開到無理無由，食死人。 你開藥呀，你醫了，你有个有鐳人還毋會到買，你醫有个無鐳人，你白鐳白來，你食个食了啊，樣个啦，哈，佢个買米鐳都無啊，無米無買到，佢有萬二萬二藥鐳啊，樣个啦。 恁樣个人無selamat下个無，食得菜過个鐳的，佢還是挑的，樣个人愛做無。 無錯了。你講到𠊎曉醫人啊，所以講你𠊎醫人啊，你挑𠊎都還來分你啊，毋係講𠊎共你討个鐳啊，該你有挑个無啦？你講𠊎有啊，𠊎用辦法共你討个無啦？𠊎都還來分你啊。 生啊，醫人个人都佢無命，心肝內都係。 哎。 你知啊？ 係啦。 你阿媽啊，老弟會有蟲啊，哎，這都無奈何的。所以你都行啊行啊，你看下佢無有看到。 這無食啊，這無食啊東西哇，全垃圾。 對啊，媽， 全垃圾。 啊，飛走哦，寶貝飛啊，你咪再沒有用的東西。啊，很久了，你看嘛。 垃圾。哎。買頭球啊，佢買頭球無人買啊，佢買變蟲咯，該apalagi用春咯，春了用來。 啊，哎，你看行啊行啊。 哎，還有落春啊，落春佢買頭球無人買啊，佢買變蟲咯。 啊，你看到行啊行。 也有那個細條啊，細條。 哇，200个無愛食个， 買無愛食，無佢買了啊。 你阿媽對對，也不頭自家無看到，都用走掃，用啊，連蟲人掃落去啊。 該咪就是痛了，又買那做做咩，屙裡肚了。死毋會啦，就是痛屙裡肚。食蟲又毋會，毋會食死人，就是痛屙裡肚啊。你也食，你也自家食東西，你也自家無買死藥，本來買啦，自家端啥，端啥樣做過樣啦。呀媽，你看佢真垃圾个兜啊，呀媽，佢無看無看，又配後生，還要佢買布啊，呀媽，佢來配後生咯，佢來包啊咯。夾板，扣板啊，扣板乜也有重啊，你樣樣自家想鐳啊。你看那轉來辦佢，又講當然啊，你買機器你無看準佢講，恁難得。 叫你害佢啊，佢講啊，你曉佢講啊，你想愛fitnah佢啊，佢講啊。 係啊，難啊，難啊。 叫你fitnah佢，叫你講壞佢，佢講啊。都毋會得鬧事佢相信啊，都等於鬧你个拗下來先會。 所以你用這個fitnah佢啊，會冤枉我講。 沒錯了。 本自家開鐳啊，樣有重啊，你無開包，明明無重啊，咩都衰啊。 開始會想想蠻多那個哦。 無恁樣个啊，咁重字啊，細細條个放啊放放啊放，哎呀。 該個你用春做个無啦，春東西舊東西，你無人買佢，但係你會不重啊。 真係哦。 我以為來種。 啊，佢包30零三年你看到沒？無人帶兵自家來个包。 該你當不落人啊，哪使咁帶兵呢？該你當不落人啊。 你看到該草雞人家都很發財，該些是我股票啊，有無？ 哎，該假東。 Malam師傅，malam。Tapi pokoknya你看，bagi𠊎啊，bagi𠊎啊。啊，所以你看到草雞人家發大財，人家草雞叫人發大財，佢都幫佢都打假東啊。Tapi𠊎無講名，你罵𠊎罵𠊎，你罵𠊎，這邊你死到了，會切你了呀。啊，所以你罵𠊎，會切你了。 Malam Hakim包，malam，這邊malam。OK。沒錯，你講我哪裡啊？來，連你罵𠊎，會切你了呀，你死到了，我哪，𠊎看無講名。 哎呀啊。 哎，我哪。 Tapi𠊎打20年𠊎無發財啊，Hakim包，𠊎無發財啊，tapi𠊎打真个。 啊？毋曉。 Tapi𠊎打真个假个啦。 你打真啊，你到了已經把你假个吼。打𠊎話打通个人有發財哇。做鬼个人有發財，係講做真機个人，做精通个人有發財。 哪般人有發財，自家都毋敢同人講鐳生事啊。 你有發財。 哪般人發財呢？自家毋敢講鐳啊，自家知人自家命心肝來啊。係無啦？有發財，跟住打到死你都無發財啊。 哎。Apalagi yang草雞人，人kan namanya人kan每日有，係無啦？上下一禮拜一輪，上下兩禮拜一輪，樣啦，你又毋會發財啊？ 發財，真係分你攏鹹个，兼任幾日，幾隻月，𠊎再鹹無攏有嘢貨啊，錯你分𠊎對 哦。哦，沒錯了。 打通个人打到幾多百真係攏啊，哎呀，百多人去啊。 當然，當然，樣啊，樣你都沒打精通哇。 你喊你打通个人啊，pasti你都百人壞了哇。啊，沒，心肝哪會好？ 其實係講打通个人，其實係打通个人，你也就會救人嘛，係毋係會救人來醫人嘛。假如你講真實咧，bagi𠊎咧，該毋係打通了，該打鬼了。哎，講真真个，其實打通人，你也受了，打通人咧就會救人了嘛，會醫人啊，人發病。啊，你應到个應到，這個醫醫好啊，樣啦。哎，都無講打通。假如你講打通就真實，你該打鬼啊，該毋係打通。哎，我那，神東西啊，不要，你就真實分你打个，分你啊。你講麼个救人啊？ 無擺真神做得，佢放無天啊。 哦，無真神啊，會有講出真實分你呢。 一鋪你，一鋪你分腰寫真个樣曉出真實，真實有毋做得，佢放咯。 哎，你醫人話，醫人救人話。 佢醫人。 醫人救人。 佢醫人還無講鐳啊，佢醫人還無講鐳啊，三佢醫好來接哦。 哎。 Tapi恁難哦，你也尋麼真神，無恁該下見到。 沒錯了。Tapi無關係，無這個無壞神个名聲。 哦，係。 哎，就就，對無啦？假通哦，假通哦，係無啦？打鬼打鬼啊，打妖打妖啊，這等於講打神啊，係無啦？ 對啊。 你賣神个名啊，係無啦？ 有得打到有得睇啊，哇，惡死啊！該看到个會能，你係咩？哇，𠊎衫褲，該身都有人睇，無該衫褲著到有得，哇，你看，哇，面當當啊，你看。講你初期打通个打線个人，講話你救人生，愛救人生，愛救人，愛醫人，你都話攏愛相信。救人醫人了，你莫講討紅包，愛相信，𠊎都相信。你講哦，紅包哦，該𠊎就知你騙了，該當晚你就打假動了。 係啊。 你係你討紅包个咧，愛討鐳个咧，啊，該就毋係了，該正版就毋係打通了，該打腰个了。紅包是，紅包咧，自家無討人分啊，都話落自家曉相信。該紅包樣般好討个無啦？啊，幾苦啊，你講當然啊，人來喊自家醫佢，佢都苦咯，係無啦？佢都發病佢都苦啊，佢就幫你tolong啊，你又愛閹佢，又愛用鐳閹佢，又愛紅包閹佢，你想著無？ 係講𠊎打你，係講𠊎坐下還做得來，無啊，無有。 你坐下時，你莫講鐳行車哦，你愛醫人來救人哦，佢愛自動愛分你啊，你有閹，佢無分你也無該討，佢都無落錯，佢條理都恁樣。因為麼？因為自家毋知有鐳無鐳你知啦，自家毋知啊。Kalau你愛講鐳行車，你都無打通，你無醫人，你做頭路啊呀，做事啊呀。係無啦？佢做事啊呀，係無啦？Namanya醫人喎。醫人救人，kalau你毋本事，你無救人，無醫人，係無啦？你做事啊呀。佢都𠊎想法都恁樣哦。𠊎也無講你。 啊，𠊎先樣，𠊎先樣啊，𠊎想𠊎無本事救人，𠊎做事。 啊，你做事。係無啦？你做事啊。你賣命，賣身个命來，係無啦？年輕。 你𠊎有病態，哪使想想哦？分你想3個menit、4個menit，你愛講麼个，愛問麼个，OK，silakan。 哎，protes个樣啊，可以，人protes可以啊，這個可以debat。 啊，這個會debat。 自家乜無講自家錯啊，像𠊎講，乜無講錯，做麼个perasaan都係恁樣。 啊，係，有想啊，係無？𠊎自己想啊，係無 ？𠊎試過都係恁樣啊。 OK啦，使想个。OK，想个，啊，慘个。 有影師傅，有影，有影為啥啦？ 哦，阿燦哥講有影，係。 係，啥打通人 阿燦OK啊。 包，係無啦，tolong 人。係。 無討紅包。 該都救人嘛吼。 救人不要討紅包呢。 沒錯了。 繼續，繼續，無紅包。係無啦？佢無分明白分人。 無紅包，你都愛救人啊，毋係講紅包，係無啦？講白𠊎求工啊，無紅包啊，也去救人啊，有影。 哎，錯个，該無得打通，無得打線。 Tapi𠊎看到，佢打開線。佢講，哎，買，佢買，先買，買，先啊，就拿個安全糖的哦。就講，哎，買了了，買个了，買了，買个。 你買了買个，你買分佢，你無本事買，你無做佢，無救佢，你無，你做事啊呀？ 哎，啊，又講你道理，道理，真正有做。 啊，該佢還毋樣，你出罵佢話，還樣先，你無樣愛無救人个，我哪，像你講到𠊎做佢救人呢，你又喊𠊎買你買个，我哪，你愛救佢，你又買分佢啊。 哎。 你無本事，你無做佢啊呀，我哪。 啊，佢講，買別酒，要堵到佢講，哎呀，忙啊，無變啊。 袂使了，該這乜打，乜做佢，乜打線話，該打腰啊，打鬼啊。 買邊界个講啊。 該這打鬼話。 係，因為買邊界咧，我還去望有咩牙齒啊。 該這打鬼話，該乜打線，打鬼。打鬼，該用鬼。 線啊，毋係邊界哦，該毋係邊界啊嘛。 該用鬼啊。你也無本事啊，你無救人啊，也無做佢啊，也像麼啦？像錯鳥樣，出去做事啊。 啊，係啊，去做事啊，係咪？ 啊，但你愛救人，你無喊人買雞話，你買分佢啊，該佢都愛喊你救啊，你喊佢買雞，該你又無救佢啊，該你又食佢雞啊。 係樣啊。 係嘛啦？ 買雞買煙，你買先得買酒。 啊，沒錯了，該你有落腦無啦？ 啊，有講个數理啊，兩包了，你會被壓死啊，該都壓掉。 該無做佢，該無打，該無做佢，無打線。有恁樣个，還个貓，哎，食白酒兩頓。 無相信，恁樣無相信，恁樣無來相信，無人佮佢打賭。 手裡兩包，手裡兩包，還个一到了4萬4萬都做8萬啊，白酒一頓4萬都做百過千。 啊，你佢發病啊，你佢發病啊，你知佢有鐳人無鐳人？你知佢窮窮，你知無？跟你知，你知會keberatan無？ 可以啊。 Jadi係哪，上个pertanyaan來可以誒，來問，買意思問答个，itu macam啦，鬼師傅。 你應該看用水啊。 哎，𠊎打鬼哦，該話。 咩用水啊？你來到該該嘛該毋係啊？ 啊。 這夾水个好啊，講啊。 啊，辦鐳無啊？ 50萬鐳。 啊，50萬鐳可以相信自家。 啊，50萬鐳。 50萬鐳就可以相信。 啊。 因為佢乜賺鐳，佢救人。 50萬鐳。 像該放香油个先啊，係無？ Pokoknya莫話莫講鐳啊，莫講鐳，像係kalau自家單儕分都毋通，係講你ikhlas你單儕都毋通，kalau佢講到，哎，分了分該都較毋愛。 你了，自家著緊人了，人家來拜，那自家知了，自家莫講，學到理，佢包分該風水，該乜terima。 哎，係啦。 學道理，道理。 哎。因為佢自家經濟佢有無，佢都苦啊，佢喊你救佢話，係無啦？你有會用很 哎，佢老愛像該打通打到買泥啊，買山都，你該該該。 該乜打通，該乜打通，該打腰，該打鬼啊，打腰。 叫路過幾十間那樣个打了啊。 人家打死人家，佢無講，無講發財，做到救人都無發財个，佢救人都完全發財。 該用大金个挑人个啦，該用大金个挑人个啦，打到前買路過長山呢。 該無相信呢，該打鬼打妖。 然後，你大家拿我用大金个挑个，等好工个，耶耶。 係啊。 小李啊，到今晡日𠊎去到都很小李啊。 該應是講啦。 你跳好無？你跳好無？ 打金包係啦。 毋係，本人苦惱啊，langsung報polisi啊，langsung報polisi啊，polisi來捉啊，哭啊。多小李。 哦，無錯了啊，係看出面無啊，係毋係打親無啊，係打親後仰無做人，𠊎問你啊。 啊？Tapi佢打到買路過啊，買泥啊，時辰有泥啊。 Tapi你仰，你仰看到分人知道啊？你用大針挑人落暗間嘛，該就知道佢毋係打親，打親人家會曉仰啊，佢受傷人家會曉仰啊。有無啊？ 哎。 受傷有仰。 該時陣中，哎，那啥分𠊎落那个時啊，我分下金包，毋係分𠊎。無分，無分。 Lupakan，感謝，lupakan。 Lupakan分𠊎啥？ 分你話。 無啊。啊，你毋係拖到那个啊，你tidak permintaan呢，該你被block呢。 哦，你跟佢ikhlas，自家無拖，yang penting自家無拖。 無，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 啊，你無搞過人啊，你自家講話講歡喜个，無搞過人，毋做得啦，反彈啊。 係，著，著，著。 你講佢聽反彈係个無？ 哎，無，感謝你，無分了，無分了，自家做麼打發？ 𠊎這班人咧無搞分个啊，𠊎這班人有本錢落去講話个。無本錢个人讓你，哎，分了，毋毋毋，𠊎毋啊，𠊎都係有本錢个人啊，無搞咧。 哦，佢上來飛啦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 。講了。 你上來飛，你回分佢兜，𠊎毋愛，你無回來哩。 Sifu, tak minta boleh lah, aku kasih, aku suka kata-katanya masuk logika吧。哦，其實佢歡喜啊，同自家打發吧，佢照佢歡喜樣个啦。 𠊎同你講，𠊎這班來个了，全部本錢還呢，無搞了搞開，你做得分啊。 講他，因為你，像你無講佢知了，佢知了，知了毋會了，知了佢無。 啊，你毋做得分𠊎這班啊，你分个吹過吹過啊，人幾歲啊，你分佢，𠊎這班全部很滿个啊，有做頭路个。 分啦，嘿，著。 那，無討个，無討了，無討價，毋做得。OK。 哎。 𠊎兜儕來講話來 講，可以向佢上，可以向佢，佢上來問佢打發，可以佢發毋會。上來向佢發樣啊，佢上啊。 哦。你講个，他肯定無分你分个，講个， 講了，無分你分。講了，別人無分哦。 自家，你自家你分就分錢个人。 係，𠊎你分兩人个人。 𠊎分你分到咧，𠊎笑啊，無啊，咩買。毋做。 咩，你是分到你笑，準時死，準時死啊，你做事了啊，你是自家事無做成啊，準時死，完全幾萬人意思。 無無無無，因為𠊎你分人家毋做。 意思有廿三。 毋做得menerima人家个koin，也毋做得memberi人家个koin，tidak akan。Itu aja。 無，𠊎意思嘛，上年嘛，𠊎意思基本上你個人意思講咯，跟有balas budi樣，就你做人世界，你就得你掉到啊，意思講咯，出現時間轉機意思啊。反正是，感謝你兜有心來看著我了。你兜儕行到哪裡煞了，毋使分麼个，你有心來看。𠊎都就感謝你恁有心。 哎，感謝你啊！你都看𠊎了，𠊎都感謝你，無看時間就not樣真真是，都無意思咯，打飛這樣。 咩啊，你啊，你咧邊啊，隻not真真樣啊，無上了30零啊，你咧買仔無使無？ 我打飛這樣啊！你還去大下講，你講你打飛這，你兩儕去講，該都無人看啊！ 自家了做人了，memang自家愛有隻masukan分佢兜大眾。自家講个著，自家無驚人鬧，係無？ 係啦，自家想想个，𠊎人毋一樣啊，像你一樣啊，毋會驚人鬧，驚天鬧啊。人鬧自家又毋係自家，人做恁好，自家係你經出个，自家佢咩鬧自家？你毋會驚人鬧做麼个？ 自家了做人毋好驚人鬧，asal係驚分驚天鬧，自家都無命啊！𠊎同你講。 哦，天一下鬧，佢仲中風啊！你這這，喊到你又笑啊，你又行啊，係知無？ 聽無買到，你聲啊，係無？ 𠊎講啊，自家無分天鬧啊，分天一下鬧啊，分自家中風啊，中風一下自家買鐳又笑啊，知啦。 該買咩啊？像啊，佢手隻師傅啊，像打通打到啊，名聲恁大啊，你做一隻污點毋對，就分人家撇笑你無做个。 係。 該咪有一隻kasus啊，崩敗啊，該也好啊，無自家毋會講，該名佢問人來翻破，咪就樣空空點點个。 係啊。 恁有名个人，佢翻破會無就樣空空點點。就少分人打打耶耶。 會恁壞心，會恁壞，恁壞个人哦。 你做隻師傅嘛，那你後面人來翻破有無啦？ 該咪師傅了。該咪師傅了。 家庭嘛，該散个，該家庭散个，大家講。 該咪師傅了。該咪師傅了，該你無識佢師傅了。做師傅了，佢無行壞个，佢當行好个。當佢行壞了，人家都咪師傅啊。還識佢師傅？都做師傅，跟佢行好个，救人、醫人，佢都安到師傅。 有一部分个師傅，係問人个老婆个，有， 該咪師傅啊，該咪師傅啊。 佢早早醫人了，人家老婆會醫了，會搬到了啊，到時間也寫了了，該時間人家个心肝會想我記得哦。 該咪師傅，較貴啊。 所以這時間人，這自家个時間人，這毋好亂來啊。因為你一部分个人个師傅，這个要寫个，佢定咯，佢咪佢幫我這个妖精啊，這。 係。 佢幫我這妖精，那个字，這樣無了，書書寫寫書書的那个字，很愛个你咯。 哎喲。 你信東西咧，你愛看分明分明个信，無咯。 係。 看你這貨个價，看你這貨个手看啊，會有幾多手。哎喲，佢做你手看个生意，你哪會信不得你个親事？ 係。哎，做个師傅就無恁貴啦，係真實个，真實个師傅無恁貴。 哦，無恁貴。 做假假个師傅真貴。咁咪咩啦？你做真，你明明你做真實个師傅，真个救人嘛，係無啦？你係無講鐳相信話，你愛醫人話，你本事無？ 無該啦，無該。 你做假假个明明啊，該你詐詐，該有鐳啊，明明啊，該毋然啊，該做麼个機會啊？ Tapi𠊎九龍這班个全部無講鐳，相信下个無全部有做頭路啊。 不過你無講鐳，該都你可以識个師傅，kalau講鐳相信，該無識个師傅。 𠊎九龍這班个啦。𠊎無騙你，該个班个全部少，你班个啦，全部發財啊。Tapi佢醫人毋全部無講鐳啊，真正醫人个啦。 只有你發財，你醫人，你還分佢用鐳啊，kalau佢巧个人啊，你佢過个人啊。你醫佢啦，你還分佢鐳用啊？都不如安老師傅啊。 你个師傅恁久無得到了啊，風險啊，該真正師傅啊，佢無搞啊。你無看佢樣真正師傅啊，風險啊，久無看佢啊。 像你說你講你講到你，你做大頭路，你醫人救人，你做師傅啊，你醫佢，你還分佢鐳用啊，都不如愛識你師傅啊。 哦，kalau係𠊎到你樣連紅包𠊎都毋會自家醫佢自家吧。 毋係，你問佢，對个家庭，對个keluarga苦苦，你都拿鐳分佢用啊，拿喊佢轉啊，醫你佢好咧，還分佢鐳佢用啊。Baru𠊎識你師傅啊，baru錯啊。 哦，恁樣錯啊。 但你做人頭路咧，你鐳多多啊，𠊎擺呢，無啦，佢苦啊，佢都喊你救佢啊，你救佢救佢，你係自家家庭苦苦，叫你分佢鐳用無啦。 該都真正好師傅啊。 該baru真正師傅，baru𠊎殺落你真實師傅，啊，曉做樣哦，你該無？曉無？恁無該。 啊，我該看到个荷包忒噴，你个目珠又紅了，你把我做師傅，再無該做毋來啊。 喂，這个係愛本事啊，愛曉修啊，愛有耐心吧。 哎喲，你莫看个荷包忒噴啊，看个荷包忒噴啊。 你愛修𠊎講，愛修這東西。 修，該每隻大髀啪啪行人過，這个有些啊，落啊，有些啦， 哦，該你吂，該你修來，吂曉做師傅，該無識你師傅。哎，喂，聽講， 我這擺做短短啊，這擺做短短啊，修不掉掉掉啊，係啊，捏啦捏啦啊，你有法修。 哦，該你曉，你曉做師傅，該你吂曉做師傅，先人還有想啊， 頭先真正𠊎吂曉釣哦，人啊，看个妹子𠊎把佢摸著褲袋頭啊，那釣，萬一佢著短啊，就拿來釣哦。 你睇啊，佢冇，你睇啊，哎，你看啊， 真曉，吂你想來先用人。 𠊎無就煩你啊，煩了，你又會過，還得忘記啊，你釣，我還吂曉釣哦，人來釣啊。 無，你會真實做師傅係無啊？ 啊，恁該少。 啊，生意做事。 自家个目珠看見著短短樣啊，老看到个烏白樣啊，反正少，問你反正少。 你納數無少東西啊你啊。做師傅人就愛曉少納數个哇。少納數，愛少納，曉少納數个哇，意思講到，無講到伊就人有無啊？ 自家兜少了，在你在世間上你了，你講少了嘛？Kecuali了，你落大山肚去了，無聽雞大叫怪了，該你真正少。 你毋係講，你毋係講怪應該，你吂行到這个啊，你係行到這个就你曉。 啊？少个東西係無恁該。 哎，講𠊎有師傅，𠊎有神人，𠊎就𠊎有曉，做麼𠊎个無神無師傅个人？因為自家有心，自家有心，tapi自家無有本事。 啊，你看个樣个麼个，山，係咪山水啊？山水啊，看个褲著短短行人過啊，樣啊，你要不要去少啊？ 該係你大曉鼓。像𠊎會曉樣啦，𠊎毋會樣誒。𠊎毋會話。 該佢著一條袂行樣飛人過，該半大个菜樣啊，𠊎想佢袂行跌落，該穩硬啊。 你這想來話，少時毋好，少時自家用心嘛，係無？有隻感冒，有隻愛話。 Itulah, itu namanya penggodaan. Penggodaannya sangat susah melewatkan satu penggodaan. 你就還个包。 你係人類啊，無變啊，tapi係講自家愛 自家在世間上了，一隻人生了，在裡食了，自家个目珠啊，都行衰啊，毋係自家目珠啊，都毋係自家个腦。毋係講麼个婆母啊，佢乜聽，比較妹啦，阿天講佢講啊。 該係無恁重要哦，該係無恁重要咪好。該本人行出恁樣形。 个婆母啊，你看毋到佢那罅罅个嘴，哦，你个嘴个哈。 係咪嘴？ 个罅，我講你个斧頭口，佢講，我个斧頭口，我用不切不切以為係个婆母很愛啊。人心毋係愛過又愛過，人心節節過啦。婆母佔中還係佔到來啊。還敢講，係禮拜幾啊？3點啊，還敢講？ 好，好。有，感謝你，感謝你。三哥，三哥，感謝你啊，朋友，感謝你啊。 什麼感謝？OK， 好，好。感謝你分發吧。 OK，超有不雅分發。 感謝，感謝，感謝。你都係啊， 你先，我這個就到裡面樣个咯。感謝，感謝。 哦，我愛出啦。 哦。 拜拜。出啦，拜拜。感謝你啦，恁有心來。啊。